สวัสดีครับพ่อแม่พี่น้อง หม่องนี้อีสานครับ มื้อนี้มาเบิ่งรถคีบอ้อยอีกแล้วครับ รถคีบอ้อยรุ่นใดบูนี่ครับ มาเบิ่งคีบขึ้นอีแตนครับ อีแตนสองคัน อีแตนสายแบกเลยครับนี่ เดี๋ยวพาไปเบิ่งใกล้ๆ พี่น้อง งามงามพี่น้อง พอดีแตนสายแบกสองคันเลยพี่น้อง พนักงานขึ้นก็ โอ้ เพื่อชีวิตครับคุณ พนักงานขึ้น สองคันขึ้นพร้อมกันครับ หนึ่งรุมสองครับ ก็เอิ้นหนึ่งรุมสอง เบิ่งก่อนครับ สิอีแตนรุ่นนี้รุ่นใดครับ นี่ งามครับ อีแตนใหญ่ครับ อีแตนใหญ่ เอาไปโรงงานโดยตรงครับพี่น้อง นี่คันแรกครับ นี่ มีเกียร์อยู่ครับ มีเกียร์สโลว์ เกียร์นั่นอยู่ครับ อุ่นครับ เอิ้นเอียงเนาะนี่เนาะ อันนี้ใหญ่ครับ มาเบิ่งคันที่สองอีกครับพี่น้อง อันนี้ใส่สองคนขึ้นครับ นี่ครับ เบิ่งอีแตนครับ อีแตน มีแต่อีแตนรุ่นใหญ่ๆ ครับพี่น้อง แต่งสายแบกแท้ครับ อีแตนมีแต่รุ่นหกล้อใหญ่ มีสโลว์อย่างดีเบิดเลยครับพุ่น ระบบช่วงล่างครับ ใหญ่ครับ เป็นอ้อยหนักๆ ครับ อ้อยงามๆ ครับ สองคันครับ คันนี้ 15 แรงครึ่งครับพี่น้อง นี่ครับ คันนี้ 15 แรงครึ่ง นี่ 14 แรงพี่น้อง ไปโรงงานครับ มันรถคีบพี่น้อง รถคีบ ถ้าเดาบ่ผิดนี่มันน่าจะเป็นคูโบต้านะพี่น้อง เต็มแล้วพี่น้อง สองคันครับ ออกพร้อมกันเลย นี่เราสายแบกของแท้ครับพี่น้อง อ้อยก็ลำบักใหญ่เลย ถ้าเป็นอ้อยเล่าจากหน่วยนี่ครับ มันหลายต่อ มันเป็นหกหก ครับ กำสุดท้ายแล้ว รถคีบแบบโก้โก้เลยพี่น้อง รถคีบแบบ ใดรถคีบแบบ เก็บออกจากไฮ่โลด ตามันสิแตก